슬슬 캠핑 준비하셔야죠. 캠핑이나 난방 준비할 때 가장 번거로운 게 바로 장작팩이죠. 도끼질은 위험하고 힘도 많이 들어서 고민되셨을 겁니다. 이제는 장작 쪼개기 툴하나면 끝! 나무를 그냥 올려두고 망치로 툭툭 치면 순식간에 안전하게 장작이 쪼개집니다. 튼튼한 철제 프레임과 날카롭지 않은 구조 덕분에 손 다칠 위험도 없고 무거운 나무도 흔들림 없이 고정되어 안정감이 뛰어납니다. 게다가 분할된 장작이 흩어지지 않고 그대로 담겨있어 정리까지 깔끔하죠. 캠핑, 바비큐, 난방 준비까지 초보자부터 숙련자까지 누구나 쉽고 안전하게 사용할 수 있는 장작 쪼개기. 이제 힘들이지 말고 안전하게 장작 준비하세요.